కర్నూలు జిల్లా ఎమ్మిగనూరు పట్టణంలో పెన్షన్ల పంపిణీ జోరుగా కొనసాగింది. ఎన్టీఆర్ భరోసా పింఛన్లు ఫిబ్రవరి 1వ తేదీ కాకుండా జనవరి 31న ముందు ఇంటికి వద్దకే అందజేశారు. ఇక వృద్ధులు, వితంతువులు, ఒంటరి మహిళలు, దివ్యాంగులు, చేనేత కార్మికులు, అర్హత పొందిన వారికి 2వ వార్డు ఇన్ఛార్జ్ నజీర్ సిబ్బంది ఉదయం 5:30 గంటల నుంచి పెన్షన్ల పంపిణీ చేశారు. చంద్రబాబు నాయుడు కొట్టన్నాడు. డబ్బులుగా చంద్రబాబు నాయుడు కొట్టన్నాడు.